హాయ్ ఫ్రెండ్స్, మేము చెన్నైలో ఉన్న చిట్లపాకం పార్క్ వచ్చామండి. ఇక్కడ చాలా ప్లెజెంట్‌గా ఉంటుంది. మేము అప్పుడప్పుడు వస్తూ ఉంటాం. ఇక్కడ వాకింగ్ చేయొచ్చు నేచర్‌ని చూస్తూ. ఇక్కడ వాకింగ్ ట్రాక్ కూడా చాలా పెద్దది ఉంటది. మోర్ దెన్ 1 కిలోమీటర్ ఉంటుంది. అలాగే కిడ్స్‌కి ప్లే ఏరియా కూడా ఉంటుంది. చాలామంది పేరెంట్స్‌ని కిడ్స్ పట్టుకొని వస్తూ ఉంటారు ఈవినింగ్ టైమ్స్‌లో. అలాగే పెద్దవాళ్ళు కూడా వాకింగ్ చేయడానికి వస్తూ ఉంటారు ఇక్కడ. అలాగే చూస్తే ఈ లేక్‌లో 2 ఐలాండ్స్ లాగా ఉన్నాయి మనకి. ఇక్కడ ఈవినింగ్ టైంలో చాలా బర్డ్స్, డక్స్ వస్తూ ఉంటాయండి. అండ్ రైనీ సీజన్‌లో ఇది చూడడానికి ఇంకా బావుంటుందండి ఈ లేక్. వాటర్ ఫుల్‌గా ఉండి. మేమైతే ఇక్కడ కాసేపు కూర్చొని వాకింగ్ చేసుకొని వెళ్తూ ఉంటాం.